기분 좋은 변화 품격 있는 강남 NEWS 내일 오후에는 동해 먼바다에 눈이나 비가 이어지겠습니다. 물결은 최대 4m까지 일겠습니다. 내일 오후에도 동해 먼바다에 눈비가 내리겠습니다. 바닐밀결은 최대 4m로 매우 높게 일겠습니다. 다음은 제주도 앞바다 날씨입니다. 오늘 오후 제주도 앞바다에는 구름이 조금 끼겠습니다. 바닐밀결은 1에서 2m로 일겠습니다. 내일 오전에는 구름이 많이 끼겠고요. 물결은 높게 일겠습니다. 내일 오후에는 구름만 많이 지나겠고 바닐밀결은 2에서 4m로 매우 높게 일겠습니다. 마지막으로 1월 13일에서 1월 20일까지 제주 해상의 10일 예보입니다. 이번 예보 기간 동안 제주 해상에는 비 소식이 있습니다. 기압골의 영향으로 14일에 비가 내리겠고 16일과 17일에는 비나 눈이 내리겠습니다. 바닐밀결은 최대 3m로 약간 높게 일겠습니다. 해상 날씨였습니다. 기상캐스터 배혜지 기상캐스터 배혜지